Praise the Lord. Hallelujah. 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 We wish you all a very happy Independence Day and a blessed Sunday from all of us. We might be celebrating Independence Day as a nation, but God has given us the real freedom. The Bible says in John 8 chapter 36 verse that whom the Son sets free is free indeed. So if God, the Son, Jesus Christ sets us free, we are free indeed. Hallelujah. Today it is also a special day, and it's 24th wedding anniversary of our dear pastor Wesley Garu and Divya Garu. On behalf of all of us, I wish our spiritual father and spiritual mother a very happy wedding anniversary. We pray that God will use you both more mightily in the days to come. Hallelujah. Dear friends, brothers and sisters, I am so happy to share with you what's done in my life in this year. Today I am standing before you. It's not because I am strong, I am special. It's because the grace of God I am standing before you. In the month of April, I was sick, admitted in the hospital, and I was in an intensive care. I was so worried because I have a family, wife and five children. As I was laying down in the hospital, I could see every day people are dying in the same hospital ward. As I was thinking and praying, the Lord spoke to me that He will not leave me nor forsake me. And He said to me that He had a great plan for me. So that really encouraged me. In the next morning, I received a special strength in my life. The strength I never seen before. The anointing that I never seen before. The very next day, I was a different man. When a doctor came for a visit to the beds, I told the doctor, I am absolutely great and fine. I am so strong in my spirit, in my body. Then the doctor said, if I am willing, he is going to discharge me from the hospital. Today, I wanted to praise God. I want to thank you for each and every one of you who prayed for me, especially City Church family and members of the church, and also friends from United States, Australia, and also Europe, and many of my friends prayed for me. I am so proud of having such a wonderful friends and brothers and sisters who prayed for me, and also especially my wife Divya, Priyadarshini, and all my five children, Helen, Nita, and Precious, Queenie, and Tammy. They all prayed, and God heard their prayers, and today I am standing before you. I believe that I am going to do great things for the Lord, because God gave me second life to fulfill the plan of God. I am looking forward what Lord is going to do in the further in my life. Today is my 24th marriage anniversary. And marriage is very important. The Lord who founded the marriage, the Lord who instituted the marriage. So 24 years of my marriage journey, Lord was with us and is leading us. We are looking forward to see what Lord is going to do in this year. I want to thank you for praying for us once again. It is our 24th wedding anniversary. God blessed me with five children, and God gave me wonderful husband to me. I am so thankful to God.
దేవుడు నాకు ఇచ్చినటువంటి నూతన సంవత్సరంలో దేవుని కొరకు ఇంకా గొప్ప కార్యములు మరి చేయటానికి కరోనా టైంలో దేవుడు సజీవంగా బ్రతికించి నిలబెట్టినందుకు మీ అందరి ప్రార్థనలు దేవుడు ఆలకించి సజీవులుగా మీ ముందు సాక్షులుగా నిలబెట్టినందుకు దేవునికి మహిమ కలుగునుగాక. హల్లెలూయా. మా కొరకు ప్రార్థించండి, పరిచర్య కొరకు ప్రార్థించండి, మా బిడ్డల కొరకు ప్రార్థించండి. వివాహ జీవితంలో కలిసి ముందుకు వెళ్ళటానికి ఎలాంటి కష్ట పరిస్థితులు వచ్చినా సమస్యలు వచ్చినా దేవుని సన్నిధిలో ప్రార్థించి దేవుని చిత్తాన్ని తెలుసుకొని ముందుకు మనం ప్రయాణం చేసినప్పుడు ఒక మంచి ఆదర్శవంతమైన క్రైస్తవ కుటుంబాన్ని మనం కట్టగలం. కాబట్టి నూతనంగా వివాహమైనటువంటి వారికి నేను ఇచ్చేటువంటి సలహా, దేవుని చిత్తాన్ని తెలుసుకోవటము, ఆయన సన్నిధిలో ప్రార్థన చేసి దేవుని యొక్క అడుగుజాడలో మనం నడిచినప్పుడు ఎనీథింగ్ మన జీవితంలో మరి సక్సెస్ఫుల్ లైఫ్ని మనం ముందుకు లీడ్ చేయగలం. In this wonderful occasion, I would like to tell you something. What is the secret for the successful married life? Only one thing I can tell you right now. When God is in your marriage, when God is in your family, He will lead you and He will make you a successful people to be model and to be example to the many couples in your life. So I encourage all the new married couple that make sure God is in your family. Thank you. God bless you. Praise the Lord. Greetings in the name of our Lord Jesus Christ. Ee roju Bharatadeshamanta santoshinchetvanti 75va swatantra dinotsava sandarbhanga I wish you all happy Independence Day. So ఇది నాని భారతదేశంలో ఒక క్రైస్తవ బిడగా, దేవుని బిడగా, ఆయన సువార్తను అందుకుని రక్షించబడినటువంటి బిడగా, ఇది నాని నీవు నేను దేవుని తెలుసుకొని ఆయనను ఆరాధించే బిడలుగా ఈ అన్య దేశములో ముక్కోటి దేవతలను ఆరాధించేటువంటి ఈ దేశములో విగ్రహములను పూజించేటువంటి ఈ అన్య దేశములో దేవుని బిడగా ఆయనను ఆరాధించేటువంటి గొప్ప బిడగా దేవుడు ఈ భారతదేశంలో నిన్ను నన్ను ఉంచినందుకు అందరము గర్వించదగినటువంటి విషయము దేవుడు మనలను ఈ భారతదేశంలో పెట్టినందుకు. సో ఈ స్వాతంత్ర దినము మనకు రావటానికి అనేక మంది వారి జీవితాలను త్యాగం చేశారు, అనేక మంది గొప్ప వీరులు మరి వారి యొక్క జీవితములను ధారపోసి మనకు స్వాతంత్రాన్ని తీసుకురావడానికి ఎంతో కృషి చేశారు. సో ఇది నాని మరి నీవు నేను ఆయన బిడ్డలుగా జీవించుటకు మనలను మనము సంసిద్ధపరచుకుందాం. దేవునికి స్తుతులు చెల్లిద్దాం, భారతదేశము కొరకు ప్రార్థిద్దాం, అనేకుల కొరకు ప్రభు సన్నిధిలో విజ్ఞాపన చేద్దాం, అనేక మంది రక్షించబడుటకు మనవంతు మనము ప్రార్థన ద్వారా దేవునికి అప్పగించుకుందాం. సో ఇది నాని దేవుని సన్నిధిలో ఆయనను స్తుతించి ఆరాధించేటువంటి బిడగా దేవుడు కొన్ని విషయాలను నీకు తెలియచేయటానికి ఈ సమయాన్ని మనకు అందిస్తూ ఉన్నాడు. ప్రియమైనటువంటి దేవుని బిడ్డలారా, ఈ దినాన్ని దేవుడు నా జీవితంలో మరి నా పట్ల చేసినటువంటి గొప్ప కార్యములు మరి మీ ముందు ఈ విధంగా సజీవంగా నిలబెట్టినటువంటి నా దేవునికి నేను ఈ దినాన్ని కృతజ్ఞతగా ఆయన సన్నిధిలో దేవుని నేను స్తుతిస్తూ ఉన్నాను. ఎందుకనంటే మరి దేవుడు నా జీవితంలో వివాహమై 24వ సంవత్సరంలోనికి దేవుడు మరి మమ్మలను ప్రవేశింపచేశాడు. సో ఇది నాని మరి మా యొక్క వివాహ దినముగా దేవుని నేను స్తుతిస్తూ ఒక ఆదర్శవంతమైనటువంటి క్రైస్తవ కుటుంబాన్ని నువ్వు కట్టడానికి దేవుడు నీ జీవితంలో ఎలాంటి ప్రణాళికను ఆయన కలిగి ఉన్నాడు, దేవుని యొక్క ప్రణాళిక ఎలా ఉంటుంది మన జీవితం పట్ల, ఆయన యొక్క ఉద్దేశములు మన జీవితం పట్ల ఎలా ఉంటాయి, ఈరోజు నా జీవితంలో నుంచి సాక్ష్య రూపముగా కొన్ని విషయాలను తెలియచేయటానికి, దేవుని వాక్యంలో నుంచి కొన్ని విషయాలు తెలియచేయటానికి నేను సంతోషిస్తూ ఉన్నాను. సో మొట్టమొదటిగా
నా యొక్క వివాహ జీవితంలో దేవుడు నా యొక్క యవ్వన జీవితంలో దేవుడు నా వివాహమును సిద్ధపరిచాడు ప్రియులారా మరి నా యొక్క యవ్వన ప్రాయములో ఉంటుండగా దేవుని యొక్క చిత్తము దేవుని యొక్క ఉద్దేశము నా పట్ల ఆయన మరి ప్రారంభించటం మొదలు పెట్టారు ఒక గొప్ప దైవజనుని భర్తగా దేవుడు నాకు ఇవ్వడానికి నేనే మాత్రం అర్హురాలిని కాదు కానీ నేను ఆయన చిత్తములో నేను ఉన్నాను కాబట్టి ప్రభు నాకు ఆ గొప్ప అవకాశమును బహుమానముగా నాకు భర్తను దేవుడు అనుగ్రహించాడు ఒక మంచి దైవజనుని భర్తగా దేవుడు నేను పొందుకొని ఉన్నాను మరి నా తల్లిదండ్రులు మరి భయభక్తులతో మమ్మలను పెంచుట భయము భక్తితో ప్రార్థన జీవితంలో మమ్మలను వారు ముందుకు నడిపించారండి మరి స్క్రీన్ పైన మీకు ఆ పిక్చర్ కనిపిస్తుంది చూడండి మా ఫాదరు మరి గవర్నమెంట్ టీచర్గా పనిచేసేవారు మా తల్లిగారు మరి చక్కటి బీఈడి ట్రైనింగ్ అవి ఇంటిలోనే జాబ్కి వెళ్లకుండా మమ్మలను మరి భక్తి మార్గంలో నడిపించారు ప్రార్థన జీవితంలో మమ్మలను నడిపించారు సో అలాంటి భయభక్తుల్లో పెరిగినటువంటి మా జీవితంలో దేవుని యొక్క చిత్తము ద పర్పస్ ఆఫ్ గాడ్ ద ప్లాన్ ఆఫ్ గాడ్ నా జీవితంలో ఫుల్ఫిల్ చేయటానికి ఏ విధంగా ఆయన యొక్క చిత్తము నా పట్ల నెరవేర్చబడిందో నేను చెప్పాలని సంతోషిస్తూ ఉన్నాను మొట్టమొదటిగా దేవుని వాక్యంలో నుంచి మనం చూస్తే సామెతల గ్రంథము 3వ అధ్యాయంలో మనం చూస్తే 5వ వచనము 6వ వచనాన్ని చూస్తే నీ ప్రవర్తన అంతటి యందు ఆయన అధికారమునకు ఒప్పుకొనము 6వ వచనాన్ని చూడండి అప్పుడు ఆయన నీ త్రోవలను సరాలము చేయను ఈ వాక్య భాగము నా యవ్వన జీవితములో దేవుడు నన్ను ఎంతగానో బలపరిచినటువంటి వాక్య భాగం అండి యవనస్సులుగా ఉన్నటువంటి మరి మీ యొక్క జీవితంలో దేవుడి జ్ఞాని ఆయన యొక్క ప్రణాళిక ఏ విధంగా మన పట్ల ఉంటుందో ఆయన తెలియచేయునై ఉన్నాడు మరి ఈ మాటను మనం జ్ఞాపకం చేసుకుంటున్నప్పుడు మన ప్రవర్తన అంతటిని దేవునికి మనము అప్పగించుకునటం అనేది చాలా కష్టం కదండి యవనస్సులుగా ఉన్నటువంటి మన జీవితంలో అనేక ఆశలు ఉంటాయి మనకి లోక సంబంధమైన ఆశలు ఉంటాయి లోక సంబంధించినటువంటి కోరికలు మన జీవితంలో మనం కలిగి ఉంటాం అలంకరణతో కూడినటువంటి విషయాలు మరి యవనస్సులుగా ఉన్న వారి జీవితంలో ఎంతో మరి ఆసక్తిని వారు కలిగి ఉంటారు సో అలాంటి యవ్వన జీవితంలో మరి నేను భయభక్తులతో దేవుని సన్నిధిలో ఎదుగుతున్నప్పుడు దేవుడు నాకు ఇచ్చినటువంటి మాట నీ ప్రవర్తనంతటి అందు ఆయన అధికారమునకు నీవు ఒప్పుకొనుము అప్పుడు ఆయన నీ త్రోవలను సరాలము చేయను సో నా జీవితంలో దేవుడి వాక్యము ద్వారా నన్ను బలపరిచాడు నా యవ్వన జీవితంలో రక్షించబడి బాప్తిస్మం తీసుకొని ప్రభుకి సమర్పించుకొని నా యొక్క జీవితాన్నంతటిని దేవుని కొరకు అప్పగించుకోవాలి ఆయన సేవ చేయాలని ఒక మంచి తీర్మానం తీసుకున్నాను ఒక మంచి ఆసక్తిని తృష్ణను కలిగి దేవుల్లో ముందుకు వెళ్తున్న సమయంలో దేవుడు నా పట్ల గొప్ప ప్రణాళికను వేశారండి మరి 1997 ఆగస్టు 15వ తారీఖున మరి ఒక గొప్ప వివాహముగా మా వివాహాన్ని దేవుడు జతపరిచాడు దైవజనుల వెస్లీ గారి యొక్క కుటుంబము మరి మా యొక్క కుటుంబమును దేవుడు జతపరిచి మమ్మలను ఘనముగా తుని పట్టణ ప్రాంతములో ఘనమైనటువంటి రీతిలో ఎంతో గొప్ప మరి ఘనమైనటువంటి మహోత్సవంగా 5,000 మందికి పైగా హాజరైనటువంటి ఆ వివాహములో న్యూజిలాండ్ నుంచి కొరియా నుంచి అమెరికా నుంచి ఆస్ట్రేలియా నుంచి అనేక మంది మరి భక్తులు దైవ సేవకులు దైవ సందేశమునిచ్చుటకు మరి ఆ యొక్క వివాహంలో హాజరయ్యారు ఘనమైనటువంటి రీతిలో వివాహము జరగటము నా లైఫ్లో గొప్ప టర్నింగ్ పాయింట్ అదండి మ్యారేజ్ ఈజ్ మై టర్నింగ్ పాయింట్ ఇన్ మై లైఫ్ సో నా యొక్క వివాహ జీవితమే నా జీవితానికి ఒక మలుపు అని నేను చెప్పడానికి సంతోషిస్తున్నాను ఎందుకనంటే భయభక్తుల్లో ఎప్పుడైతే తల్లిదండ్రుల యొక్క ప్రార్థన భయభక్తుల్లో పెరుగుతారో ఆ బిడ్డలు ఎప్పుడూ కూడా దీవించబడతారండి ఇది నాన్ని మరి తల్లిదండ్రులుగా ఉన్నటువంటి వారికి నేను ఇచ్చే సలహా మీ బిడ్డల కొరకు మీరు ప్రార్థించే తల్లిదండ్రులుగా ఉంటున్నారా ఇది నాని దైవ భీతిలో వారిని పెంచగలుగుతూ ఉన్నారా భయభక్తులతో ప్రార్థన జీవితంలో వారిని మీరు పెంచగలుగుతున్నారా బిడ్డలు కలెక్టర్లు అవ్వాలని ఇంజనీర్లు అవ్వాలని డాక్టర్స్ అవ్వాలని సైంటిస్టులు అవ్వాలని మీరు ఆశిస్తున్నారే తప్ప భయము భక్తిలో దేవుని యొక్క అడుగుజాడలో వారిని పెంచడానికి మీరు
ప్రార్థించేటువంటి బిడ్డలుగా, దైవ భీతిని దైవ భక్తిని బిడ్డలకు అందించేటువంటి తల్లిదండ్రులుగా ఈరోజు మీరు ఉండాలని నేను సంతోషిస్తున్నాను. మరి మా తల్లిదండ్రులు మమ్మలను అట్టి రీతిగా పెంచడం వలన ఇది నాని, నాకిచ్చినటువంటి అన్నయ్య, నాకిచ్చినటువంటి చెల్లి, మరి అందరూ కూడా దేవుని సేవలో ఆశీర్వదించబడ్డారు, దీవించబడ్డారు. మరి మా యొక్క జీవితంలో, మరి నా యొక్క వివాహ విషయంలో, ఆ యవ్వన ప్రాయములో దేవుడు నా పట్ల చేసినటువంటి కార్యాలు మరి చెప్పడానికి 20 నిమిషాలు సరిపోదు ప్రియులారా. ఈ 24 సంవత్సరములు కూడా మరి నా వివాహ జీవితంలో ఎన్నో మేలులు, ఎన్నో అద్భుత కార్యాలు, ఆశ్చర్యమైన కార్యాలు దేవుడు నా పట్ల చేశారు. సో యవ్వన ప్రాయంలో ఉంటున్నప్పుడు మరి న్యూలీ మ్యారీడ్ కపుల్కి నేను ఇచ్చేటువంటి సలహా, మీ యొక్క మరి యవ్వన ప్రాయంలో వివాహమైనటువంటి తొలి దినాల్లో కొన్ని సమస్యలు అనేటువంటివి ప్రతి ఒక్కరి కుటుంబంలో కూడా మనం చూస్తాం. కోపతాపములు ఉంటాయి, కలహములు ఉంటాయి, ఒకరినొకరు ప్రోత్సహించుకొని, ఒకరినొకరు మరి తగ్గించుకొని, అర్థం చేసుకొని ముందుకు వెళితే సక్సెస్ఫుల్ మ్యారీడ్ లైఫ్ని మనము మరి రీచ్ అవ్వగలము, లీడ్ చేయగలం ప్రియులారా. మరి నా యవ్వన జీవితంలో నేను కూడా నా యొక్క కుటుంబంలో మరి కొన్నిసార్లు కోపతాపములు, కొన్నిసార్లు మరి కలహముల మధ్య ప్రయాణం చేయవలసినటువంటి దినాలు వచ్చినప్పుడు కూడా దేవుని సన్నిధిలో ప్రార్థించి ఆయన చిత్తాన్ని తెలుసుకొని ఆయన యొక్క మరి అడుగు జాడల్లో నడుస్తూ నా జీవితాన్ని నేను ముందుకు తీసుకుని వెళ్ళటం జరిగింది. అట్టి రీతిగా నా యవ్వన జీవితంలో దేవుడు నన్ను ముందుకు తీసుకుని వెళ్ళాడు. వివాహమైన తర్వాత మరి చిల్డ్రన్ కొరకు ప్రార్థన చేయటం అనేటువంటిది కూడా మరి చాలా గొప్ప మెట్టు ప్రియులారా. బిడల కొరకు వేచి ఉండుట, ప్రభు సన్నిధిలో కనిపెట్టుట, దేవుని యొక్క చిత్తాన్ని తెలుసుకునుట అనేది కూడా మన యొక్క జీవితంలో చాలా ప్రాముఖ్యము. ఈ దినాల్లో మనం చూస్తే బిడల విషయంలో వెనుకంజ వేసి మరి దేవుడిచ్చేటువంటి ఆ బహుమానమును స్వీకరించక త్రోసిపుచ్చుకొని ఇచ్చిన బహుమానాల్ని మరి గర్భములో ఉండగానే మరి చంపివేసేటువంటి, అబార్షన్లు చేయించుకునేటువంటి దుస్థితిలో ప్రస్తుత సమాజాన్ని మనం చూస్తున్నాం ప్రియులారా. మరి ఇంకా చూస్తే వారి అందము పోతుందని, ఆరోగ్యము పాడైపోతుందని, మరి బిడ్డలను కనేవారిగా ఉండకుండగా తల్లులుగా వారి యొక్క మరి మంచి పాత్రను పోషించక మరి బిడ్డలను పెంచుకునేటువంటి తల్లులను కూడా మనం చూస్తున్నాం ప్రియులారా. అయితే దేవుని వాక్యం మనకి ఏం చెబుతుంది? గర్భఫలము యెహోవా ఇచ్చు బహుమానము, మరి కుమారులు యెహోవాను గ్రహించు స్వాస్థ్యము అని దేవుని వాక్యం చెప్తుంది. ఇది నాని, మరి దేవుడు నా జీవితంలో బిడ్డల కొరకు ప్రార్థన చేసినప్పుడు, దేవుని సన్నిధిలో కనిపెట్టినప్పుడు దేవుడు నాకు మరి గొప్ప బహుమానముగా మొదటి కుమార్తెను దేవుడు నాకు ఇచ్చాడండి. సో కుమార్తె పుట్టినప్పుడు అందరూ కూడా కుమారుడు పుడితే బాగుండు, కుమారుడు ఉంటే బాగుండు, నేను కూడా ఆ విధంగానే తలంచాను. ఏ స్త్రీ అయినా మరి కుమారుడు కావాలి మొదటిగా అని ఆశిస్తారు కదండి. సో మా కుటుంబంలో కూడా అలాగే ఆశించారు, నేను కూడా ఆశించాను, కానీ దేవుడు నాకు కుమార్తెనే బహుమానముగా ఇచ్చారు. సో అది నాని దేవుని సన్నిధిలో దేవుడిని నేను స్తుతించాను. ప్రభు ఏ బహుమానమునిచ్చినా నువ్వు స్వీకరించే హృదయము ఆయన సన్నిధిలో మరి దేవునికి స్తుతులు చెల్లించడం అనేది చాలా గొప్ప విషయం. మొదటి ఫస్ట్ డెలివరీ టైంలో సుఖమైన ప్రసవము కొరకు ప్రార్థన చేసినప్పుడు దేవుడు అద్భుత రీతిగా నార్మల్ డెలివరీ నాకు ఇవ్వడం జరిగింది. మరి మొదటి కుమార్తెను దేవుడు అద్భుత రీతిగా 1998 జూలై 28వ తారీఖున మాకు దేవుడు హెలెన్ని బహుమానముగా అనుగ్రహించాడు. స్క్రీన్ పైన మీరు ఆ యొక్క పిక్చర్ని చూడవచ్చు, మొదటి కుమార్తె. సో మొదటి కుమార్తె విషయంలో ఎంతో సంతోషించాము, ఆనందించాము. రెండవ బహుమానం కొరకు ప్రార్థన చేసినప్పుడు, దేవుడు కుమారుని ఇవ్వాలని ఆశించినప్పుడు మరలా దేవుడు కుమార్తెను అనుగ్రహించాడు. అది 2000 జూలై 16వ తారీఖున స్క్రీన్ పైన మీరు ఆ పిక్చర్ చూడవచ్చు. సో రెండవసారి ఇచ్చిన బహుమానం విషయంలో కూడా ప్రభువా మరి నా కుమారుని ఇవ్వలేదని దేవుణ్ణి అడగటం జరిగింది. అయితే రెండవ బహుమానాన్ని కూడా నేను సంతోషంగా స్వీకరించాను. ప్రభు ఇచ్చిన బహుమానము అది దేవుడిచ్చినది కాబట్టని ఆయనను స్తుతించాను, ఘనపరిచాను. దేవుడు నాకు ఇచ్చిన ఇద్దరు కుమార్తెలను బట్టి ఎంతగానో సంతోషించాను, ప్రభుని ఘనపరుచుకున్నాను. సో ఆ విధంగా మరి మూడవ బహుమానం కొరకు ప్రార్థన చేసినప్పుడు దేవుడు అద్భుత రీతిగా కుమారుని నాకు అనుగ్రహించాడు. ఆయన నాకు ఇచ్చిన వాగ్దానం ఆ సంవత్సరంలో 2002వ సంవత్సరంలో దేవుడు నాకు ఇచ్చిన వాగ్దానము, ఆయన నీకు సంపూర్ణమైన బహుమానమును అనుగ్రహించును.
సో మూడవ బహుమానము దేవుడు నాకు ఇచ్చినప్పుడు మరి నా తల్లిదండ్రులు నేను కోల్పోవడం జరిగింది. మొదట నా తల్లిగారు చనిపోయారు, తర్వాత నా యొక్క తండ్రి గారు కూడా చనిపోయారు. అలాంటి సమయంలో దుఃఖములో నేను మరి ఎంతో వేదనతో ఉన్నటువంటి ఆ సమయంలో దేవుడు నాకు కుమారుని అనుగ్రహించటము ఎంతగానో నేను సంతోషించాను. విశ్లీ గారి కుటుంబస్తులు కూడా అందరూ సంతోషించారు దేవుడు మరి కుమారుని మాకు అనుగ్రహించినప్పుడు. సో ఆ కుమారునికి ప్రెషస్ అనేటువంటి ఆ పేరును మేము పెట్టడం జరిగింది. రెండవ కుమార్తె నీటా క్యాథరిన్ అనేటువంటి గొప్ప దైవ జనరాల యొక్క పేరును ఆ కుమార్తెకు పెట్టడం జరిగింది. సో ఈ విధంగా దేవుడు నాకు ఇస్తున్న బహుమానములను బట్టి నేను స్తుతించాను, ఘనపరిచాను. నేను ఆయనను మరి ఎంతగానో ఆరాధించాను. అలాంటి సమయంలో ఈ విధంగా ముందుకు వెళ్తున్నటువంటి సమయంలో అప్పటికే చాలా గొప్ప సేవను దైవజనుల వెస్లీ గారు చేయుట మరి చాలా బిజీగా వేలాది మంది కాపరులకు ప్రతి నెల సహాయాన్ని అందిస్తూ అనాథ బిడ్డలకు మరి అలాగనే వృద్ధ స్త్రీలకు మరి అలాగే యవ్వన బాలికలకు టైలరింగ్ సెంటర్స్ని పెట్టి అనేక మంది కాపరులకు సదస్సులను ఏర్పాటు చేసి వేలాది మంది సేవకులకు సహాయాన్ని అందించేటువంటి గొప్ప పరిచర్యను దేవుడు మరి దైవజనుల వెస్లీ గారికి అనుగ్రహించారు. అలాగనే విశాఖపట్నంలో 24 గంటల ప్రార్థనా శిఖరము, మొట్టమొదటి ప్రార్థనా శిఖరము విశాఖపట్నంలో పెట్టుటకు దేవుడు గొప్ప ప్రణాళిక వేశారు. ప్రియులారా, దైవజనుల వెస్లీ గారి ద్వారా అనేక మంది దీవించబడుటకు, ఆశీర్వదించబడుటకు, అనేక మంది దేవుని సేవలో వారిని వారు సమర్పించుకోవడానికి దేవుడు గొప్ప సేవకునిగా మరి వెస్లీ గారిని దేవుడు ముందు నిలవబెట్టుకున్నారు. సో ఆ విధంగా దేవుని సన్నిధిలో ముందుకు వెళుతున్నప్పుడు, అనేక సమస్యలు వచ్చినప్పుడు, కష్ట పరిస్థితులు వచ్చినప్పుడు, మరి సమస్యల గుండా ప్రయాణం చేస్తున్నప్పుడు కూడా దేవుని సన్నిధిలో ఆయన చిత్తాన్ని తెలుసుకొని ప్రార్థిస్తూ ముందుకు వెళ్ళటం జరిగిందండి. విశాఖపట్నంలో మరి ఒక సంఘాన్ని స్థాపించుటకు కూడా దేవుడు తన ప్రణాళికను బయలుపరిచినప్పుడు మరి 1998 సంవత్సరంలో విశాఖపట్నమునకు దేవుడు తన దర్శనము ద్వారా దైవజనుల వెస్లీ గారితో మాట్లాడినప్పుడు విశాఖపట్నంలో ఒక గొప్ప మరి పిలుపుతో ఇక్కడికి రావటం జరిగింది. ఇక్కడికి వచ్చిన 9 దినాల్లో గొప్ప సేవను ప్రారంభించుటకు మరి ఎన్నో కష్ట పరిస్థితులు వచ్చినా ప్రభు కొరకు నిలబడి ముందుకు ప్రయాణం చేశాం. దేవుడి దినాన్ని మరి ఒక మంచి సంఘాన్ని కట్టడానికి దేవుడు సహాయం చేశారు. అలాగున ప్రభు సన్నిధిలో మరలా ప్రార్థించినప్పుడు 4వ బహుమానముగా దేవుడు మరొక కుమార్తెను అనుగ్రహించారు. 3వ కుమార్తెగా దేవుడు మరి ఆ పాపకు క్వీనీ అనేటువంటి పేరును మేము పెట్టడం జరిగింది. మరి చివరిగా 2 కుమారులు ఉండాలని ప్రార్థన చేసినప్పుడు, దేవుని సన్నిధిలో ప్రార్థించి అడిగినప్పుడు 5వదిగా కుమారుని దేవుడు అనుగ్రహించాడు. మరి 2005వ సంవత్సరము, 2006వ సంవత్సరము మార్చి 18వ తారీఖున, 2006వ సంవత్సరము మార్చి 18వ తారీఖున దేవుడు చివరి బహుమానముగా కుమారుని అనుగ్రహించడం జరిగింది. ఎంతో కష్టతరమైంది ఆ సమయంలో. డెలివరీ టైంలో ఆపరేషన్ పడుతుందని చెప్పారు. అయితే డాక్టర్ గారు మరి సిద్ధం చేశారు అన్నీ కూడా ఆపరేషన్ చేయడానికి. అయితే చివరి సమయంలో దేవుడు అద్భుత రీతిగా ప్రార్థించినప్పుడు గొప్ప కార్యాన్ని చేశారు. చివరి బహుమానముగా దేవుడు కుమారుని అనుగ్రహించాడు. ఈ విధంగా 5 బిడ్డలను దేవుడు నాకు బహుమానములుగా అనుగ్రహించాడు. ప్రియులారా, మరి నా యవ్వన జీవితంలో 10 సంవత్సరములలో దేవుడు 5 బిడ్డలను నేను పొందుకొనుట, దేవుడు సుఖమైన ప్రసవాన్ని నాకు ఇచ్చుట, మరి వారందరూ కూడా ఆరోగ్యంగా ఉండుట, దేవుని యొక్క కృప వలన దేవుడు నాకు ఇచ్చిన బహుమానములను బట్టి నేను స్తుతించాను, ఆయనను ఘనపరిచాను. సో ఈ విధంగా మరి బిడ్డల విషయంలో కూడా నువ్వు ఆయన చిత్తాన్ని తెలుసుకొని ప్రభు సన్నిధిలో నువ్వు ప్రార్థించినప్పుడు దేవుడు తప్పనిసరిగా నీ ప్రార్థన ఆయన ఆలకిస్తాడు. నీకు ఏది అవసరమో, ఏది కావాలో ఆయన తప్పనిసరిగా నీకు అనుగ్రహిస్తాడు. దేవుని వాక్యం సెలవిచ్చింది కదండి, ఆశ కలిగిన ప్రాణాన్ని ఆయన తృప్తిపరిచేటువంటి దేవుడు. నీవు ఆయన సన్నిధిలో విశ్వసించినప్పుడు తప్పనిసరిగా దేవుడు నీ జీవితంలో ఆయన తన కార్యాన్ని నెరవేరుస్తాడు. సో ఈ విధంగా దేవుడు నా జీవితంలో మరి బిడ్డల విషయంలో ప్రార్థించినప్పుడు దేవుడు నాకు ఇచ్చినటువంటి 2 కుమారులు మరి 3 కుమార్తెలను దేవుడు తన కృపను బట్టి నాకు అనుగ్రహించాడు. ఇది నాని వారందరూ కూడా దీవించబడి వారి యొక్క చదువుల్లో వారిని దేవుడు ఆశీర్వదించుట, వారి యొక్క దేవుడు వారిని ఎంతగానో ఆశీర్వదించి ముందుకు ఇది నాని సేవలో మరి ముందుకు తీసుకుని వెళ్ళాడు. హల్లెలూయా.
సో ఈ విధంగా ముందుకు వెళుతున్నటువంటి మా వివాహ జీవితంలో మరి దేవుని సన్నిధిలో ఎప్పుడు కూడా మేము మా యొక్క సొంత గృహము కొరకు ఎప్పుడు ఆశించలేదండి. దేవుని యొక్క సన్నిధిని మేము చూడాలి. ఆయన కొరకు ఒక మందిరాన్ని కట్టాలని ప్రార్థించినప్పుడు, సేవలో ఉంటున్నప్పుడు, ఎన్నో కష్ట సమస్యలతో కూడిన పరిస్థితులు ఎదురైనప్పుడు, నెవర్ టేక్ బ్యాడ్ డెసిషన్స్. సో ఇన్ ఎవ్రీ ప్రాబ్లం, ఎవ్రీ సిచ్యువేషన్, గాడ్ ఈజ్ విత్ యూ మై ఫ్రెండ్స్. గాడ్ ఈజ్ విత్ అస్ ఇన్ ఎవ్రీ ప్రాబ్లం. సో దేవుడు మన పక్షమున, ఆయన మన సమస్యలు మన ప్రక్కన ఉన్నప్పుడు మనము ఎలాంటి తప్పుడు నిర్ణయాల వైపుకు వెళ్ళకూడదండి. కష్టాలు వచ్చాయని వెనుకకు చూసేవారిగా మనం ఉండకూడదు. నెవర్ లుక్ బ్యాక్ ఇన్ అవర్ లైఫ్స్. మరి ఈ మధ్య కరోనా టైంలో, సెకండ్ వేవ్ టైంలో మరి భయంకరమైనటువంటి, మరి కరోనా ఎఫెక్ట్ అయినటువంటి దైవజన్ వెస్లీ గారికి, నాకు, మా ఫ్యామిలీ అంతటికీ కూడా ఈ వైరస్ అనేటువంటి ఇన్ఫెక్షన్ ఎఫెక్ట్ అయినప్పుడు మరి దేవుడు మమ్మలను ఎంతగా సజీవులకలో భద్రపరిచి మమ్మలను తిరిగి బ్రతికించుకున్నారు, తిరిగి మమ్మలను సజీవులుగా కాపాడుకున్నాడు. హల్లెలూయా. దేవునికే మహిమ కలుగునుగాక. దేవుని యొక్క చిత్తము, ఆయన యొక్క సేవలో ముందుకు వెళ్ళడానికి దేవుని యొక్క ప్రణాళిక మా పట్ల మరి ఎంత గొప్పగా ఉన్నదో, దేవుని యొక్క మరి కృపను బట్టి దేవుడు మమ్మలను జ్ఞాపకం చేసుకున్నాడని ఆయనను మేము స్తుతిస్తూ ఉన్నాం. ప్రియులారా, మా కొరకు మీరు ప్రార్థించారు. మరి మా కొరకు దూరదేశం నుంచి అనేక మంది ప్రార్థనలో మమ్మలను జ్ఞాపకం చేసుకున్నారు. మరి వారి ప్రార్థనలను దేవుడు దాటివ్వలేదు. దేవుడు మన ప్రార్థనలు ఆలకించి మరి ఈరోజు సజీవ లెక్కలో మమ్మలను మీ ముందు నిలవబెట్టుకున్నాడు. హల్లెలూయా, గ్లోరీ టు గాడ్. ప్రార్థన పరిస్థితులను మార్చుతుందండి. ప్రార్థనని కుటుంబాన్ని కడుతుంది. ప్రార్థనని జీవితాన్ని మార్చివేస్తుంది. ప్రార్థనని యొక్క మంచి, ఒక మంచి ఆదర్శవంతమైన క్రైస్తవ కుటుంబంగా నిన్ను నిలబెడుతుంది. కాబట్టి నెవర్ స్టాప్ ప్రేయింగ్ ఇన్ యువర్ లైఫ్. స్టార్ట్ ప్రేయింగ్ రైట్ నౌ ఇన్ యువర్ లైఫ్. ప్రేయర్ ఈస్ ద మోస్ట్ పవర్ఫుల్ వెపన్ ఇన్ అవర్ లైఫ్స్. ప్రేయర్ బ్రింగ్స్ రివైవల్. ప్రేయర్ గివ్స్ విక్టరీ. ప్రేయర్ గివ్స్ రివైవల్ ఇన్ యువర్ లైఫ్. ప్రేయర్ ఈస్ ద మోస్ట్ పవర్ఫుల్ వెపన్. ప్రేయర్ ఈస్ మై విక్టరీ. సో నా జీవితంలో ప్రార్థనే నా యొక్క కుటుంబాన్ని ఆదర్శవంతంగా ఈరోజు ముందు నిలవబెట్టడానికి కారణము ప్రార్థనే. ఒక సక్సెస్ఫుల్ మ్యారీడ్ లైఫ్ని ముందుకు మనం తీసుకుని వెళ్ళడానికి మన యొక్క వివాహ జీవితంలో కొన్ని సమస్యలు గుండా మనం ప్రయాణం చేస్తున్నటువంటి సందర్భాలు కూడా మన యొక్క జీవితంలో ఎదురు పడుతూ ఉంటాయి. మరి అలాంటి సమయములలో మరి నేను కూడా కొన్ని సమస్యలు వచ్చినప్పుడు, కష్ట పరిస్థితులు గుండా ప్రయాణం చేస్తున్నప్పుడు దేవుని సన్నిధిలో మరి కొన్నిసార్లు నేను కూడా మరి తప్పుడు నిర్ణయముల వలన నా యొక్క ఓర్పుతో ముందుకు వెళ్ళలేనటువంటి పరిస్థితులు వచ్చినప్పుడు, మరి ఎంతో స్ట్రగుల్ అయినటువంటి పరిస్థితులు నా జీవితంలో కూడా నేను ఫేస్ చేశానండి. అలాంటి సమయంలో దేవుడు తన వాక్యం ద్వారా నన్ను బలపరిచాడు. మీరు విలువ పెట్టి కొనబడిన వారు కాబట్టి మీరు దేవుని మరి మహిమపరచండి. మరి ఆయన చిత్తము మీ పట్ల ఏమై ఉన్నదో ప్రార్థన ద్వారా తెలుసుకోండి. ఆయన సన్నిధిలో మోకరించి ప్రార్థించండి అని ప్రభు తన వాక్యము ద్వారా హెచ్చరించినప్పుడు, తన వాక్యము ద్వారా నన్ను గద్దించినప్పుడు ప్రభు సన్నిధిలో మోకరించి ప్రార్థన చేయటం మొదలు పెట్టాను. కన్నీరు కాచి ప్రభు సన్నిధిలో అడుగుట మొదలు పెట్టాను. సో దేవుడు తన చిత్తాన్ని బయలుపరచటము, మరి తన చిత్తము ద్వారా నన్ను ముందుకు తీసుకుని వెళ్ళటం జరిగింది. ఈ దినాల్లో మరి సమస్యలు వచ్చినప్పుడు జీవితంలో నిరాశకు లోనైనటువంటి వారు, అనేక మంది ఆత్మహత్యల ద్వారా జీవితాన్ని ముగించుకుంటున్నటువంటి వారిని, ఇంతపై కోపపడి, భార్యపై కోపపడి జీవితాన్ని నాశనం చేసుకుని తప్పుడు నిర్ణయాలకు వెళ్ళిపోయిన వారిని ఎంతో మందిని మనం ప్రస్తుత దినాల్లో చూస్తున్నాం. ప్రియులారా, అయితే ఈ దినాన్ని ఒక క్రైస్తవ బిడగా, ఒక ఆదర్శవంతమైన కుటుంబంలోనికి, కుటుంబాన్ని కట్టాలి అంటే సమస్యలు అనేవి వచ్చినప్పుడు, కష్టములు అనేవి వచ్చినప్పుడు ఓర్పుతో, సహనముతో దేవుని బిడగా ఆయన చెంత ప్రార్థించి ఆయన సన్నిధిలో నువ్వు కనిపెట్టి ప్రభు యొక్క చిత్తాన్ని నువ్వు తెలుసుకున్నప్పుడు దేవుని యొక్క మరి గొప్ప ప్రణాళికలో నువ్వు పాలిభాగస్థుడుగా ఉంటావు. ఆయన ప్రణాళికను నువ్వు నెరవేర్చేటువంటి బిడగా ఉంటావు. దేవుని యొక్క చిత్తము మన పట్ల ఒక మంచి ఆదర్శవంతమైన క్రైస్తవ కుటుంబాన్ని కట్టడం, నీ కుటుంబాన్ని ఒక జ్ఞానవంతురాలుగా కట్టుతూ ముందుకి వెళ్ళటమే దేవుని చిత్తం అండి. సో కాబట్టి దినాన్ని నా వివాహ జీవితంలో దేవుడు మరి అనేకమైన కష్ట పరిస్థితులు వచ్చినప్పుడు కూడా, మరి అనేకమైన మరి సమస్యలు గుండా వెళుతున్నప్పుడు కూడా దేవుడు నన్ను విడిచిపెట్టలేదు. ఆయన నా ప్రార్థన దాటి వెళ్ళిపోలేదు. కష్టాల్లో ఆయన నాతో ఉన్నాడు.
సంతోష సమయాలు నాతో ఉన్నాడు. మరి బలహీన సమయములో కూడా నన్ను ఆయన బలపరిచి ముందుకు తీసుకుని వెళ్ళారు. సో ఈ దినాన్ని నేను ఆయన సన్నిధిలో సజీవ రెక్కల కింద చేర్చబడి దేవుని యొక్క కృపను బట్టి నేను ఆయన ముందు నిలవబడ్డానంటే మరి దేవుని సన్నిధిలో ఏ అర్హత లేని నన్ను దేవుడు తన యొక్క కుమార్తెగా మరలా నన్ను బలపరిచారంటే దేవుడు నా పట్ల ఆయన ప్రణాళిక గొప్పగా ఉన్నది, ఆయనకు ఉద్దేశం నా పట్ల ఉంది. కాబట్టి ఆయన చిత్తములో నేను ఉంటూ ఆయన యొక్క సేవలో ఉంటూ ఆయన దాసినై ఆయన కొరకు మరి జీవించడానికి నన్ను నేను ఆయనకు సమర్పించుకుంటున్నాను. కాబట్టి ఇది నాని వివాహమైనటువంటి తల్లులుగా ఉన్నటువంటి వివాహమై సంసారమును ముందుకు నడిపిస్తున్నటువంటి కుటుంబ వ్యవస్థ నడిపిస్తున్నటువంటి భార్యలకు తల్లులకు నేను ఇచ్చే సలహా, మరి మీరు మీ బిడ్డల కొరకు ప్రార్థించండి, మీరు మీ భర్తల కొరకు ప్రార్థించండి, మీ యొక్క కుటుంబాన్ని కట్టండి. ప్రార్థన ద్వారా మీ కుటుంబాన్ని కట్టండి, ఓర్పు ద్వారా, సహనం ద్వారా. సమస్యలు వచ్చినప్పుడు మరి పరిస్థితులు విరుద్ధంగా ఉంటున్నప్పుడు ప్రభు సన్నిధిలో తగ్గించుకొని దీనులుగా దేవుని సన్నిధిలో ప్రార్థించండి. ఆయన చిత్తాన్ని తెలుసుకోండి, ఆయన ఉద్దేశాన్ని తెలుసుకోండి, ప్రభు చెంతకు రండి, ప్రభు సన్నిధిలో ప్రార్థించండి. అప్పుడే ఒక మంచి ఆదర్శవంతమైన కుటుంబాన్ని మనము కట్టగలమండి, మాదిరికరమైన కుటుంబాన్ని ఈ లోకంలో మనము కట్టగలం. సో ఇది నాని 24వ సంవత్సర వివాహ సంవత్సరముగా దేవుడు మాకిచ్చినందుకు మరి మేము దేవుని సన్నిధిలో ఆయనకు మమ్మల్ని మేము సమర్పించుకున్నాం. ప్రభు సేవలో ఇంకా మరి గొప్పగా ఆయన సేవలో వాడబడాలి, అనేకులను బలపరచాలనేటువంటి మంచి దృఢ నిశ్చయతతో ఇది నాని ప్రభుని మేము స్తుతిస్తూ ఉన్నాం. మరి ఇది నాని దేవుడు నీకు ఒక మంచి మాటను సెలవిస్తూ ఉన్నాడు. నువ్వు యవనస్రాలుగా ఉంటే ప్రభు సన్నిధిలో మరి నీ యొక్క యవన జీవితంలో నీ వివాహ విషయంలో ప్రభు సన్నిధిలో ఆయన చిత్తాన్ని తెలుసుకోండి. అనవసరమైన వాటికి బానిసలు కాకుండా, అనవసరమైన ప్రేమ వ్యవహారాల్లో పడకుండా, తల్లిదండ్రులకు అవిధేయులుగా జీవించకుండా, రహస్యాలను మీ హృదయాల్లో పెట్టుకొని వేసారిపోయి నిరుత్సాహపడి ఒంటరి అయి చివరికి జీవితాన్ని ముగించుకునేటువంటి పరిస్థితులకు రాకండి. తల్లిదండ్రుల చిత్తములో, దేవుని యొక్క చిత్తములో నడవండి, ఆయన ప్రణాళికను తెలుసుకోండి. అలాగే వివాహమైనటువంటి మీ భర్తలకు లోబడి జీవించండి. దేవుని యొక్క సన్నిధిలో సమస్యలు వచ్చినప్పుడు కుటుంబాన్ని కట్టడానికి ప్రార్థించండి, కానీ కుటుంబాన్ని కూల్చుకొనకండి. కుటుంబంలో మూడవ వ్యక్తిని ఆహ్వానించకండి, ప్రభు మీద ఆధారపడండి, ప్రభు సన్నిధిలో ప్రార్థించండి, ఆయన చిత్తానికి లోబడండి. దేవుడు మీ కుటుంబాన్ని ఆదర్శవంతంగా, అనేకులకు ఆదర్శవంతంగా ఉంచుతాడు. చిన్న ప్రార్థనతో ముగించుకుందాం. పరిశుద్ధుడైన ప్రభువని స్తోత్రములు. ఇది నాని దేవా, నాయన ఒక యవన బిడగా, ఒక తండ్రి తల్లిగా, భార్యగా నీ సన్నిధిలో ప్రభువ కుటుంబాన్ని కట్టుటకు ప్రాముఖ్యమైనటువంటి మూడు మెట్లు ప్రార్థన, ఐక్యత, ఓర్పు. ఇదిగో మా జీవితంలో మా ప్రవర్తన అంతటిపై నీ మీద ఆధారపడినప్పుడు, ఐక్యతతో ముందుకు వెళ్తున్నప్పుడు, సమాధానాన్ని వెదికి దాన్ని వెంటాడినప్పుడు, ఓర్పుతో సహనముతో కుటుంబాన్ని కట్టేవారుగా మేము ఉంటున్నప్పుడు నాయన మా జీవితంలో ఆదర్శవంతమైన క్రైస్తవ కుటుంబాన్ని మేము చూడగలం తండ్రి. ఒక మంచి నిశ్చయత, ఒక మంచి దృఢ సంకల్పాన్ని కలిగి ముందుకు సాగే బిడ్డలుగా, నీ వైపు చూస్తూ ముందుకు వెళ్లే కుటుంబాలుగా మమ్మల్ని ఆశీర్వదించండి. ఇది నాని వీక్షించిన ప్రతి ఒక్కరి కుటుంబాన్ని, వారి యొక్క కుటుంబములను ఆదర్శవంతమైన కుటుంబాలుగా దీవించమని, కుటుంబంలో ఉన్న సమస్యలకు, కుటుంబంలో వచ్చినటువంటి పరిస్థితులు విరుద్ధంగా ఉన్నావని కుటుంబాన్ని విచ్ఛిన్నం చేసుకొనక నీ మీద ఆధారపడి నీ యందు విశ్వసించి ప్రార్థించేవారుగా వారి కుటుంబములను ఉండుటకు సహాయం చేయమని యేసు సర్వశక్తి కలిగినటువంటి ప్రశస్తమైన నామమున ప్రార్థిస్తున్నాము తండ్రి. ఆమేన్, ఆమేన్, ఆమేన్. దేవుడు మిమ్మల్ని దీవించి ఆశీర్వదించును గాక. మే గాడ్ బ్లెస్ యూ.